আসসালামু আলাইকুম। প্রিয় দর্শক, আজকে আমরা মোল্লাগঞ্জ বাজারো আইছি। এটা নিউ ডেকোরেশন না, নিউ ডেকোরেশন একটা আজকে ওপেনিং অইছে। বিবাহর যাবতীয় সামান, চেয়ার, টেবুল, মানে একটা বিবাহ ফাংশনো যা কিছু লাগে এখানো আপনারা পাইবা। বিবাহ লাগিয়া ভাড়া দেওয়া হয়। আজকে তাইন দোকান এটা ওপেনিং করছইন, আমরা বরাক কণ্ঠরে নিমন্ত্রণ করছইন সবরে, পুরা বরাক কণ্ঠ পরিবাররে। আমরা এখানো বরাক কণ্ঠ পরিবারর অনেক সদস্য এখানো আইছি, উপস্থিত অইছি। আমরারে খুব ভালা করি নাস্তা উস্তা করাইছইন, খাওয়াইছইন। আর তান দোকানর সাইনবোর্ড লাগাই দিবা, হয়তো এখনো সাইনবোর্ড লাগছে না। আর বিশেষ করি এখন দোকানর মালিক যেইন, তান গেছ থাকি আপনারা শুনতে পাইবা তান দোকানো কিতা কিতা পাওয়া যায়, কিতা কিতা আছে। আপনি আগে মান। আসসালামু আলাইকুম। বরাক কণ্ঠ পরিবার সবাইরে ধন্যবাদ জানাই এখানে আজকে এই সাদর নিমন্ত্রণের কারণে এখানে উপস্থিত থাকার কারণে ধন্যবাদ। আজকে এই মিটিংটা করা অইছে বিশেষ কারণে যে ও অ্যাডভার্টাইজমেন্টর এবং সবে দৌড়াদৌড়ি করার লাগি সবে দাওয়াত দেওয়া অইছে। যাই হোক, এখানে সব কিছু নিউ ডেকোরেশন একটা খোলা অইছে। এই ডেকোরেশনর সব কিছু আইটেম পাইবা এবং মাইক থাকি লইয়া এবং বাসন থাকি সব কিছু এনিথিং আইটেম পাইবা এবং ডিজাইনেবল, যে ডিজাইন দিয়া আপনারা যে হয়তো আজকাল নতুন ডিজাইনে নতুন নানান রকম কাম কাজ চলে, সব রকম সুবিধা অসুবিধা আপনারা পাইবা। আর মূল্য বাজার স্বরূপ থাকি তাতে কমে পাইবা এখানে। তোমার নম্বর হইল? আমার নম্বর হলো 8811853167। আবার কও। 8811853167। এটা আমরার মোল্লাগঞ্জ বাজারের বহুত ভাগ্য একটা দোকান খুলা অইছে, যেটা আগে তো আমরা এখানে বহুত কমও আছিল, কিন্তু এখনো আর একটা খুলে আমরা সবার সুবিধা অইব। আর আশা করি ভাতিজা, আমার ভাতিজা, ছোটো ভাই, ছোটো ভাই হিসাবে মোটামুটি তার কাজগুলো সুন্দর থাকবো, ডেকোরেশন মাঝে যে খুশি লাগি না, খুশিটা মোটামুটি আশা সুস্থ সবল থাকবো, এটা আশা করি মোটামুটি। তো আজকের লাগি তো আর আমরা ওখানে আইছি, খাইছি, মিষ্টি মুখ করাইছইন, খুব মিষ্টি অইছে মুখ। আর আজকের লাগি ওখানেও শেষ করি দিয়ার। ভালা থাকবা সবাই।